해상 날씨입니다. 모든 해상에는 안개가 짙게 끼는 곳이 있겠고요. 남해상과 제주도 전 해상에는 내일 낮까지 돌풍과 함께 천둥, 번개가 치는 곳이 있겠습니다. 한편 남해 서부 먼바다와 제주도 전 해상에는 바람이 강하게 불면서 물결이 점차 높아지겠습니다. 그럼 자세한 바다 날씨를 보겠습니다. 오늘 오후에는 서해와 남해상에 흐리고 한때 비가 오겠습니다. 물결은 0.5에서 2.5m로 이겠습니다. 내일 오전에는 동해 중부를 제외한 모든 해상에 대부분 흐리고 한때 비가 오겠습니다. 물결은 0.5에서 3m까지 이겠습니다. 내일 오후에는 대부분 해상이 흐리고 한때 비가 오겠습니다. 물결은 0.5에서 3m로 이겠습니다. 다음은 제주도 앞바다 날씨입니다. 오늘 오후에는 흐리고 비가 오겠습니다. 물결은 최고 2m까지 일겠습니다. 내일 오전에도 비가 이어지겠고요. 물결은 최고 3m까지 높게 일겠습니다. 내일 오후에는 흐리겠습니다. 물결은 2에서 3m까지 일겠습니다. 5월 5일부터 12일까지의 제주도 해상 주간 예보입니다. 기압골의 영향으로 6일 후반부터 7일과 10일에 비가 오겠고 물결은 1에서 3m로 일겠습니다. 해상 날씨였습니다.